దట్టమైన పచ్చని అడవిలో నిశ్శబ్దంగా ప్రవహించే నది ఒడ్డున భోలా అనే పెద్ద ఎలుగుబంటి ఉండేది. బయటకి బలంగా కనిపించినా లోపల మాత్రం అతని మనసు ఒంటరిగా ఉండేది. భోలా అడవిలో నడిచే ప్రతిసారీ జంతువులన్నీ భయంతో పరుగులు పెట్టేవి. అతనికి నవ్వడం రాకపోవడమే వాళ్ల భయానికి కారణం. ఒక వర్షపు రోజు భోలా చెవిలో ఒక చిన్న అరుపు పడింది. భయంతో, చలితో సహాయం కోసం పిలుపు. భోలా వెనక్కి తిరగలేదు. తన మృదువైన చేతులతో ఆ చిన్న గిల్లిని వర్షం నుంచి కాపాడాడు. అదే అతని నిజమైన బలం. ఆ రాత్రంతా భోలా నిద్రపోలేదు. తన ఆహారాన్ని పంచాడు, తన వెచ్చదనాన్నిచ్చాడు, తన మనసును తెరిచాడు. ఆ చిన్న గిల్లి చెప్పిన నిజం మొత్తం అడవిలో వ్యాపించింది. భోలా భయంకరం కాదు, అతను దయగలవాడు. భయం కరిగిపోయింది. స్నేహం పుట్టింది. నవ్వులతో అడవి నిండిపోయింది. భోలా ఇక ఒంటరివాడు కాదు. ఆ రోజు భోలా నది నీటిలో తన ప్రతిబింబాన్ని చూశాడు. ఒక చిరునవ్వు. ఎందుకంటే దయే భయాన్ని జయిస్తుంది.